བཀྲ་ཤིས་བདེ་ལེགས། 시청자 여러분, 안녕하십니까? 티베트와 달라이라마, 티베트 중앙정부에 대한 주간 뉴스를 시작하겠습니다. 티베트의 정신적 지도자 달라이라마는 체코 전 외교장관 카를 슈바르첸스크의 별세에 애도를 표했습니다. 달라이라마는 일본 쇼토슈 선불교 대표단과 회동을 가졌습니다. 망명티베트의회 사무국이 제17대 티베트 망명의회 제6회 정기회의 재소집을 발표했습니다. 대통령은 헬리팩스 국제안보포럼 참석차 캐나다로 출발했습니다. 대통령은 달라이라마에게 최근 공식 업무를 보고했습니다. 티베트 중앙정부 대변인이 중국의 새 티베트 백서가 수용 불가한다고 발언했습니다. 티베트 및 대만, 홍콩 인권 네트워크 대표단이 망명 티베트 의회를 방문했습니다. 놀진 돌마 장관이 호주를 공식 방문했습니다. 위텍 인도 전략회의 및 훈련을 개최했습니다. 일본 티베트 사무소 대표가 한국 방문을 마무리했습니다. 티베트 박물관이 국제인권박물관 연맹 아시아 태평양 컨퍼런스에 참석했습니다. 티베트를 위한 자전거 캠핑 여행을 서벵갈 갈카타 도시에서 시작했습니다. 11월15일 달라이라마는 체코의 전 외교장관 카렐 슈바르첸스크의 서거에 애도와 기도를 전했습니다. 편지에서 달라이라마는 고인이 체코의 외교장관이었을 때 프라하를 방문했던 일을 회상하며 그와 함께 브라질에 가는 비행기를 타는 것을 영광이었다고 말했습니다. 이어서 달라이라마는 그를 가까운 동맹자로 여기며 그의 변함없는 우정과 지지에 항상 감사하고 있다고 말했습니다. 망명 티베트 의회 의장 켄포 소남 템펠도 체코 전 외교장관의 서거에 대한 애도의 뜻을 표했습니다. 전 외교장관은 장기간의 질병 끝에 85세의 나이로 세상을 떠났습니다. 11월15일 달라이라마는 다람살라의 자택에서 조린지 사원의 스님 하야시 슈이키가 이끈 일본 쇼토 선불교 대표단과 만나고 교류했습니다. 티베트의 오랜 지지자이자 일본 티베트 사무소의 전문인 하야시 슈에 스님은 지난 9월 발표된 일곱 개 항목의 공통성명을 달라이라마에게 전달했습니다. 이 성명서는 중국의 티베트에서의 인권 및 종교 자유를 침해 중단할 것을 촉구하는 내용이었습니다. 그날 오후 대표단은 티베트 중앙정부를 방문하여 카샥 사무국에서 달람 돌마 장라 교육부 장관에게 환영을 받았습니다. 또한 망명 티베트 의회를 방문하여 의장 켄포 소남 템펠과 부의장 돌마 제링 데칸과 미팅을 가졌습니다. 16명으로 구성된 이 대표단은 티베트의 평화를 위해 기도하고 행동하는 양당파적인 승려 및 평신도 협회 자문인 하야시 슈이의 스님이 이끌었습니다. 11월16일 망명 티베트 의회 사무국이 발표된 공지에 따르면 17대 망명 티베트 의회의 제6회 정기회의가 2023년 12월25일부터 29일까지 개최될 예정입니다. 이 회의에는 4일째에 연기된 일반 회의를 남는 업무를 처리하기 위해 재개됩니다. 9월28일 의회 사무국은 회의를 구성하는 데 필요한 필수 정족수가 충족되지 않아 회의를 연기한다고 발표한 바 있습니다. 또한 의회 사무국은 17대 망명 티베트 의회의 제7회 정기회의가 2024년 3월14일부터 30일까지 15일간 개최될 것이라고 발표했습니다. 11월 15일 대통령 펜파 ཚེ་རིང་은་11월 17일부터 19일까지 열리는 헬리팩스 국제 안보 포럼에 참석하기 위해 캐나다로 출발했습니다. 대통령은 포럼에서 기조 연설할 예정입니다. 헬리팩스 방문 후 대통령은 오타와에서 4일간의 일정을 갖고 오타와의 티베트 커뮤니티에 대한 공개 연설을 포함한 일정을 소화할 예정입니다. 이후에는 미네소타, 바르셀로나, 비엔나, 파리에 짧은 방문을 할 예정이며 12월 3일 델리로 돌아올 예정입니다. 12월 13일 대통령 펜파 ཚེ་རིང་은 달라이라마의 면담을 요청했습니다. 면담 후 티베트 TV와의 인터뷰에서 대통령은 달라이라마께서 올해 12월 인도 비하르주 보드가야를 방문할 예정인데 많은 사람들이 그때 만나러 오기를 희망한다고 계신다고 언급했습니다. 대통령은 최근 라틴 아메리카와 미국 방문을 포함하여 가샥의 활동에 대한 달라이라마에게 보고했다고 말했습니다. 또한 최근에 마무리된 상설전략위원회 회의의 회의록도 달라이라마에게 제출되었다고 대통령은 밝혔습니다. ད་རྒྱ་གར་ས་ཁུལ་ནང་ལ་སུ་ཡིན་ནའི་ཡོང་ཆོག་གི་ཡོད་པའི་སོང་ཙང་། རྒྱལ་བ་རིན་པོ་ཆེ་ད་ལྟ་ག་ཡ་ཆིབས་བསྒྱུར་གནང་བའི་སྐབས་དེ་བ་ལ་ཡང་ཅིག་ད་ཚང་མ་ལོ་རྒྱ་གར་ལ་ཚུར་ཡོང་ཆོག་གི་ཡོད་པའི་སོང་ཙང་ནི་ག་ཚོད་མང་མང་ཅིག་ཡོང་ཐུབ་ཡ་ལ་དེ་འདྲའི་ཅིག་ཐུགས་རེ་གནང་གི་འདུག་ད་དེ་སྙིང་དོན་འདྲ་བོ་ཅིག་རེད། 티베트 중앙정부의 대변인 텐진 렉셴은 중국 공산당이 최근 발표한 이른바 티베트에 대한 백서를 일축했습니다. 텐진 렉셴은 이 백서가 거짓, 오해, 그리고 잘못된 개념들로 가득 차 있으며 따라서 수용할 수 없다고 지적했습니다. The striking thing is the absence of Tibet. And all through the documents, they only narrate about Xizang. So it's very confusing, first thing, because all through the time, in all the official white papers, which since the Chinese occupation of Tibet, they had established more than around 14, 15 white papers on Tibet. But this is the only white paper which they talked about Xizang, not Tibet. So this is one thing which is very striking in a way, and it is also very politically right, which in a way try to de-associate Tibet from the memories of the Tibetan people and from the international communities, and try to come up with a new narrative of their authority and the submissive of Tibet into the Chinese Communist regime. So this, however, is in fact from the CTA's point of view, I think the Xizang itself is not acceptable, first thing. Xizang, they are only talking about so-called TAR region, but we in the central administration, we talk about the aspirations of Tibetan people all over China, right? So therefore, when we look at the glance, it consists of lots of misinterpretations, misconceptions, and lies. 지난 금요일 중국 정부는 새 시대의 시장 관리에 관한 중공의 정책, 접근과 성과라는 제목의 또 다른 이른바 백서를 발표했습니다. 11월 14일 티베트 및 대만 인권 네트워크와 홍콩 아웃랜드 소속 다섯 명의 대표단이 망명 중앙 티베트 의회를 방문했습니다. 이 대표단은 우하오 진, 타시 테링, 린시인, 스카이퐁, 제이몽조도 구성되어 있으며 의장 켄포 소남 템필과 부의장 돌마 체링 데켄과의 회의를 가졌습니다. 대표단을 환영하며 의장은 티베트인과 대만인의 상황을 정치적인, 종교적 측면에서 유사한 언급하며 워싱턴 DC에서 열린 제8회 티베트를 위한 국제의회 대표의 티베트인과 위구르인, 홍콩인, 대만인, 내몽골인 대표단들 간의 회의에 대해 설명했습니다. 한편 부의장은 최근 독일 공식 방문 경험을 공유하며 달라이라마의 지도 아래 세운 독특한 민주주의 체계인 티베트 중앙정부를 많은 고위 관료들에게 소개할 기회가 있었다고 밝혔습니다. 지난주 티베트 중앙정부 정보 및 국제관계부의 장관 놀진 돌마가 호주와 뉴질랜드로 공식 방문을 시작했습니다. 11월16일 호주 상원의원 제넷 라이스가 놀진 돌마 장관을 환영했습니다. Today, the Australian All Party Parliamentary Group on Tibet had the honour of meeting Kalon Norzin Dolma. Kalon Dolma is the Minister for the Department of Information and International Relations in the Central Tibetan Administration, which is the Tibetan Parliament in Exile, which runs as a democratic government for Tibetans in exile all around the world. And I want to thank Norzin for coming to Australia and for speaking with us about the existential threat that Tibet faces under China's occupation. 캔버라 의회 하우스에서 호주 전당파 티베트 의회 그룹이 주최한 행사에서 장관은 티베트 브리핑에 대해 발표했습니다. 이어서 놀진 돌마 장관은 호주 야당 외교장관인 상원의원 라이스몬 보닝몬을 만나 1시간 동안 티베트에 대한 논의했습니다. 또한 놀진 돌마 장관은 호주의 정보 및 안보에 관한 의회 활동위원회 의장 피터 킬럼 의원과 티베트에 대한 논의를 가졌습니다. 또 하나의 일정으로 놀진 돌마 장관은 로위 연구소의 전문가들과 시드니 애쉬필드에 위치한 크루스 재단의 빌 크루즈를 만났습니다. 캔버라에서 놀진 돌마 장관은 캔버라 티베트 커뮤니티 협회의 전 대표들과 집행위원들을 만났습니다. 그리고 놀진 돌마 장관은 이번 방문을 수행한 사람 중 정보 및 국제관계부 비서실장 갈마 제잉과 옹호팀 직관 제덴 돌마, 호주 티베트 사무소 대표 갈마 생게, 비서 라왕 겔보, 중국 연락 담당관 다와 상모, 호주 티베트 협회의 주의 박사와 직원 소남 등이 동행했습니다. 놀진 돌마 장관은 11월17일 위텍, 즉 자발적 티베트 옹호 그룹의 티베트 옹호 전략 회의를 주재하고 이후 웰링턴으로 이동하여 아시아 태평양 보안 혁신 포럼 연례 정상회의에서 발언했습니다. 11월14일부터21일까지 호주와 뉴질랜드를 방문하는 일주일 동안 놀진 돌마 장관은 현재 티베트인들이 직면한 우선순위와 우려 사항에 대해 주목을 끌기 위해 초점을 맞췄습니다. 11월13일 티베트 중앙정부 정보 및 국제관계부는 다람살라의 행정훈련 및 복지협회에서 3일간의 위텍 인도 전략회의 및 훈련을 개최했습니다. 전 대통령 삼동 린포체와 티베트 지지자인 인도 하원 의원 스리 기산 키푸르가 개회 세션에서 주요 게스트로 참석했으며 티베트 중앙정부 공식 대변인 덴진 렉셰와 심라의 주석 대표 체링 푼촉도 함께했습니다. 전 대통령 삼동 린포체는 평화로운 티베트 문제 해결의 두 가지 기본 구성 요소가 진실과 비폭력임을 말했습니다. 첫 위텍 인도 전략회의 및 훈련에는 정보 및 국제관계부의 티베트 옹호부서 직원을 비롯해 인도 기반 위텍 멤버들과 촉진자 총 33명이 참석했습니다. 1월1일부터 열흘까지 달라이라마의 일본 및 동아시아 연락사무소 대표 아리아 제왕 겔포 박사가 한국을 공식 방문했습니다. 이번 방문의 목적은 코로나19로 인한 장기간의 여행 제한 후에도 지속적으로 티베트 문제를 지지해온 한국 대중과 상가 회원들에게 감사를 표하고 관계를 더욱 강화하며 지역의 티베트 커뮤니티를 강화하기 위한 것이었습니다. 아리아 대표는 한국 순방 동안 티베트 승려들이 설립한 여러 불교 센터를 방문하여 사찰의 주지, 직원, 신도들을 만나 티베트 문제에 대해 업데이트했습니다. 티베트 박물관은 대만 타이베이에서 열린 국제인권박물관 연맹 아시아 태평양 연례 컨퍼런스 2023년에 참가했습니다. 티베트 박물관 관장인 텐진 톱텐은 티베트의 인식을 확신하고 중요성, 특히 분신 시위를 강조하며 티베트 내부의 심각한 인권 상황에 대해 토론했고, 티베트 박물관이 티베트의 인권 침해를 옹호하는 데 있어서 역할에 대해서도 언급했습니다. 이 컨퍼런스에는 호주, 일본, 티베트, 태국, 인도네시아 등의 전문가들과 학자들이 참여하여 박물관과 인권 단체들이 다양한 방법과 수단을 통해 인권 문제에 대한 인식을 증진시킬 수 있는 방법에 대해 경험과 견해를 공유했습니다. 티베트의 오랜 친구로 알려진 산데시 메시람, 일명 덴진 예시는 현재 인도 티베트 대의 핵심 그룹의 지역 조정자 중 한 명이자 낙푸르 인도 티베트 우정협회 회원으로 자유 티베트, 인도를 구하라는 메시지와 티베트 환경 운동가이자 자선가인 깔마 삼두프의 석방을 촉구하는 캠페인을 포함하여 11월 5일 서벵갈 칼카타에서 제5회 자전거 캠핑 여행을 시작했습니다. 이 자전거 캠핑 여행의 주요 목적은 중국 공산당 정권의 억압적인 정책 아래 티베트 본토에서 일어나고 있는 심각한 상황을 일반 인도 대중들에게 인식을 높이는 것입니다. 서벵갈 칼카타에 시작되는 제5회 자전거 캠핑은 약 2,500킬로미터의 거리를 커버하여 서벵갈, 자르칸드, 비하르, 우타르프라데시, 마디아프라데시, 라자스탄, 하리아나 및 델리의 도시와 마을을 지나 2023년 12월 10일 인도의 수도 뉴델리에 마무리될 예정입니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.